各位选手，由于我们的场地呢比较特殊，所以呢，请各位选手到我们的后台来准备后场。6号、7号选手有没有在我们的观众席？请到我们的后台来候场，谢谢。绕怎么绕啊？这个门。哦。那个。好的。那么尊敬的各位领导、各位来宾、亲爱的观众朋友们，大家晚上好。为弘扬民族文化，振兴戏曲艺术，培养戏曲新人，调动广大少年儿童对祖国传统戏曲艺术的兴趣与爱好，特在此举办由浙江省戏剧家协会、桐乡市文化和广电旅游体育局、桐乡市文学艺术界联合会主办，桐乡市文化艺术服务中心、桐乡市戏剧家协会、桐乡市文化馆承办，浙江省文化馆、嘉兴市文学艺术界联合会、嘉兴市戏剧家协会协办的第六届浙江少儿戏曲小金桂荟萃暨第25届中国少儿戏曲小梅花荟萃浙江选拔。本次比赛呢，分两天进行，总共从全省推荐的200多名选手当中，评选出了65名选手进入今明两天的选拔。现在将要进行的是我们的第一场比赛。那么接下来为大家来介绍本次比赛的评委老师，他们是浙江省文化馆副馆长、研究馆员王步伟老师，欢迎。浙江小百花越剧院、浙江小百花越剧团一级演员张伟忠老师，欢迎。浙江小百花越剧院、浙江小百花越剧团一级演员陈伊娜老师，欢迎。浙江小百花越剧院、浙江越剧团一级演员陈毅老师，欢迎。浙江京昆艺术中心、浙江京剧团一级演员王文俊老师，欢迎。杭州市黄龙越剧团一级演员、中国戏剧梅花奖得主王杭娟老师，欢迎。杭州市黄龙越剧团一级演员、中国戏剧梅花奖得主孟珂娟老师，欢迎。接下来由我宣读一下本次比赛的规则。本次比赛分为A组、B组，节目时长，个人节目3至5分钟，两人以同一节目共同参赛的3至8分钟。不到时间和超出时间均要扣分。七位评委评分，去掉最高分和最低分，取平均分为选手的最终得分。一律要求彩唱，决赛一律自备伴奏带，不能带乐队。禁止假唱，禁止音配像，如有发现，取消比赛资格。已获中国少儿戏曲小梅花金花称号的选手，一律不得参赛。那么接下来，第六届浙江少儿戏曲小金桂荟萃暨第25届中国少儿戏曲小梅花荟萃浙江选拔赛第一场的比赛现在正式开始。首先有请1号苗佳琪为我们带来越剧唱支山歌给党听》，有请。感谢1号选手。接下来，让我们有请2号选手李梓彤、3号选手李梓萌带来越剧《梁祝》选段《十八相送》，其中李梓彤饰演梁山伯，李梓萌饰演祝英台。掌声有请。走吧。谢谢，谢谢2号和3号选手以及两位助演小朋友，谢谢。好，那么接下来让我们有请4号选手陈好带来瓯剧《装疯》，有请。 想我赵玉珍，好名哭。苦恨大伯李文强，苦苦加害于我，害我遭受如此不报之冤，我本想一死，怎奈冤仇未报，我死不甘心呐！我只得到苦人院告状。 爹婆，爹婆，爹婆。 看那边有人来了，待我扶爹起来。哈哈！哎，哎，啊！哈哈哈哈！谢4号选手。接下来有请5号选手洪子妍带来越剧《天女散花》，有请。谢谢，感谢5号选手。接下来有请6号选手沙漠带来越剧《回十八》，有请。谢谢6号选手。接下来有请7号选手黄真雅带来姚剧《打窗楼》选段《三月桃花红沉沉》，有请。谢谢，谢谢7号选手。下面有请8号选手苏雨晴带来越剧《红楼梦》选段，《想当初妹妹从江南初来到》，有请。谢谢8号选手。那么接下来为大家公布1至7号选手的最终得分。1号选手9.584分，2号选手9.69分，3号选手9.652分，4号选手9.642分，5号选手9.524分，6号选手9.756分，7号选手9.57分。恭喜以上七位选手。那么接下来，让我们有请9号选手汤义子带来越剧《追鱼》选段《书馆》，有请。谢谢8号选手。哦，9号选手。那么接下来为大家公布8号选手的最终得分。8号选手最终得分9.53分。下面有请10号选手王天宇带来越剧《一缕麻》，妈妈你哇啦哇啦吵点啥？有请。妈妈，你听，新娘子又哭了，又哭了。新娘子哭个不停回天上，来到我家哭了不罢，新房中跳起房间她就哭，哭呀哭，哭出来呀伤，为她气呀，她就哭，哭一声爹爹，哭一声妈妈呀，你用大话交代她嘞，哩哩嘛啦，她嘞呀吧，如果是我们家里亏待她，她想爹想妈又想家，妈妈说她是世上最最好看的新娘子，我是实实在在、真真心心、非常非常的喜欢呀她。啊，你们说我美，你们笑我傻，我是美不识丑，是真不识假，妈妈呀，人人说你最聪明，为什么偏偏说话不算话？一会儿说她好，一会儿说她坏，一会儿要我新房子中陪新娘，一会儿哭着骂着喊着拦着，哭着骂着喊着拦着，是我不让我新房子中去看她呀。新娘子。 谢谢。9号选手最终得分9.732分。下面让我们有请11号选手高欣子带来越剧《忠魂曲》选段《记得当年清水塘》，有请。谢谢。10号选手最终得分9.592分。下面有请12号选手吕珂瑶带来越剧《唐伯虎点秋香》选段《三笑》，有请。谢谢。11号选手最终得分9.622分。下面让我们有请13号选手周锦文带来越剧《情探》选段《杨告》，有请。 海参呀，海参呀。谢谢。 怎么，我哭诉了半天，你们是一点都不理睬我，我要打你呀！谢谢。12号选手最终得分9.612分。下面有请14号选手陆轩带来姚剧《半把剪刀》选段《哭天叫地寻儿郎》，有请。谢谢。13号选手最终得分9.838分。接下来，让我们有请15号选手涂佳怡带来越剧《沙漠王子》选段《手扶琴儿心悲惨》，有请。 小姐。 谢谢。14号选手最终得分9.59分。下面有请16号选手徐丹妮带来越剧《陆游与唐婉》选段《浪迹天涯》，有请。谢谢。15号选手最终得分9.68分。下面有请17号选手陈楼颖带来越剧《李娃传》选段《莲花落》，有请。老爷奶奶，做做好事吧。啊，那位姐姐，好啊。啊，你们喏，年轻轻的，为什么来了？乞讨？娘娘听我讲哟，哎呀，何时你浇花的一些地高。 哦，莲花，一个莲花落哟。 有件事我也在搞错什么这情报，是说今早早为这位凤园中结亲好，恩爱夫妻感情好。 哦，莲花，一个莲花落哟，一个莲花落哟。 啊，你们哦，是竟流落到这般地步。唉，云用我了，宝儿上了马儿背上了，来西北没了，将我赶出门，只落得穷途潦倒。我的妻不知哪里去了，落难人不得已了。因此上搭上一个莲花落，一个莲花落哟。 谢谢。16号选手最终得分9.778分。下面有请18号选手商一涵带来越剧《舞女拜寿》选段《冰冻露华》，有请。呀，曾经都是一张纸，在我伤心过程，我讲的。 谢谢。17号选手最终得分9.678分。下面有请19号选手王子轩带来越剧《碧玉簪》选段《送凤冠》，有请。 出海，出海，出海呀！小牡丹娘。我个心肝头里啊。谢谢。18号选手最终得分9.584分。下面有请20号选手陈意涵带来越剧《春香传》选段《阵阵细雨阵阵风》，有请。谢谢。19号选手最终得分9.644分。下面有请21号选手潘奕成带来京剧《智取威虎山》选段《打虎上山》，有请。谢谢。20号选手最终得分9.662分。下面有请22号选手张子萌带来越剧《舞女拜寿》选段《跌雪》，有请。谢谢。21号选手最终得分9.822分。下面有请23号选手阮悦带来瓯剧《烂柯山》选段《痴梦》，有请。 启禀夫人，周老爷做官了。 这是真的？真的。果然。谢谢。22号选手最终得分9.67分。下面有请24号选手徐航怡带来婺剧《辕门斩子》选段，《我祖上本也是簪缨之家》，有请。谢谢。23号选手最终得分9.652分。下面有请26号选手鲁韵带来越剧《追鱼》选段《书馆》，有请。 小仙鲤鱼精神也，秀才张珍在此构思，他令我三付钱粮，我为他侍奉寂寞，亦无不可。不知变作牡丹小姐模样，前去应会也了。谢谢。24号选手最终得分9.754分。下面有请27号选手沈诗涵带来婺剧《三请樊梨花·巡营》，有请。谢谢。26号选手最终得分9.596分。下面有请28号选手邓德恩带来京剧《探阴山》，有请。谢谢。27号选手最终得分9.636分。下面有请29号选手吴思周带来越剧《昭君出塞》选段《雁南飞》，有请。谢谢。28号选手最终得分9.59分。下面有请30号选手马雨涵带来越剧《梁祝》选段《楼台会》，有请。谢谢。29号选手最终得分9.756分。下面有请31号选手谢思琪带来京剧《家住安园》，有请。 托孤居，满腹苦水一腔冤愁。家住安园天水头。谢谢。30号选手最终得分9.794分。接下来，让我们有请32号选手蒋子涵带来越剧《白蛇传》选段，急忙忙奔出了金山禅堂，有请。 急忙忙奔出了金山禅堂。谢谢。31号选手的最终得分9.734分。各位朋友，第六届浙江少儿戏曲小金桂荟萃暨第25届中国少儿戏曲小梅花荟萃浙江选拔赛第一场的比赛呢，到这里告一段落了。那么接下来让我们休息5分钟，我们的这个工作人员正在紧张地计算我们最后一位选手的分数。稍后呢，会为大家公布。 河。 好，那么32号选手的最终得分已经在我手上了，32号选手最终得分9.668分。那么今天我们31位选手啊，到这里已经全部的比赛结束了。那么明天下午的1点钟将在这里举行第二场比赛，欢迎大家前来观看。朋友们，再见。 就算生在尊敬的各位领导、各位来宾，亲爱的观众朋友们，大家下午好。为弘扬民族文化，振兴戏曲艺术，培养戏曲新人，调动广大少年儿童对祖国传统戏曲艺术的兴趣与爱好，特在此举办由浙江省戏剧家协会、桐乡市文化和广电旅游体育局、桐乡市文学艺术界联合会主办，桐乡市文化艺术服务中心、桐乡市戏剧家协会、桐乡市文化馆承办，浙江省文化馆、嘉兴市文学艺术界联合会、嘉兴市戏剧家协会协办的第六届浙江少儿戏曲小金桂荟萃暨第25届中国少儿戏曲小梅花荟萃浙江选拔。本次比赛分为两天进行，总共从全省推荐的200多名选手当中选出了65名选手，进入昨天和今天的选拔。首先为大家介绍本次比赛的评委老师，他们是浙江省文化馆副馆长、研究馆员王步伟老师，欢迎。浙江小百花越剧院、浙江小百花越剧团一级演员张伟忠老师，欢迎。浙江小百花越剧院、浙江小百花越剧团一级演员陈伊娜老师，欢迎。浙江小百花越剧院、浙江越剧团一级演员陈毅老师，欢迎。浙江京昆艺术中心、浙江京剧团一级演员王文俊老师，欢迎。杭州市黄龙越剧团一级演员、中国戏剧梅花奖得主王杭娟老师，欢迎。杭州市黄龙越剧团一级演员、中国戏剧梅花奖得主孟珂娟老师，欢迎。那么接下来，我为大家宣读一下本次比赛的规则。本次比赛分为A组和B组，节目时长，个人节目3至5分钟，两人以同一节目共同参赛的3至8分钟。不到时间和超出时间均要扣分。七位评委老师评分，去掉最高分和最低分，取平均分为选手的最终得分。一律要求彩唱，决赛一律自备伴奏带，不能带乐队，禁止假唱，禁止音配像，如发现取消比赛资格。已获中国少儿戏曲小梅花金花称号的选手，一律不得参赛。那么接下来我们的比赛正式开始。现在进行的是第二场比赛，首先有请33号选手叶浩聪为我们带来婺剧《红灯记》选段《刑场斗争》，有请。谢谢。下面有请34号选手许墨涵带来越剧《红楼梦》选段《想当初妹妹从江南初来到》，请35号选手做好准备。谢谢。下面有请35号选手崔新哲带来越剧《祥林嫂》选段，《我老六活了30多》，请36号选手做好准备。 哎，真是见笑的了。我老六今年活了30多，这种事情从未碰到过。我虽是身上三呀一出汗，将凶把刀我不会做。我老六从小父母双亡故，全靠兄嫂抚养我。独自为少田无菜难耕种，我只得深山冷坳当老夫。常言道，男子30真强硬，因此上拜托老腊梅来做。总指望高高兴兴配夫妇有才子，吵吵闹闹起风波。我不做强盗不做贼，你道我这把这千金是从哪里来？在这里翻山越岭去无干，风餐露宿落半夜。谁杀与当三千岁，并天谢地把老为，老夫是四季靠一冬，一冬能寄多少债？八十千，半是积蓄半是借，拼拼凑凑凑拢来。别人是洞房花烛枕上戴，我老六谁将欢喜翻这杯？10年心血化成灰，今生莫想再把妻房配，我是娶妻不成反妻杀，还落得一个强盗胚。谢谢。下面有请36号选手周诗若带来越剧《北帝王》选段《哭祖庙》，请37号选手做好准备。谢谢。下面有请37号选手李明阳带来越剧《祥林嫂》选段《洞房》，请38号选手做好准备。 哎，真是天晓得了。我老六今年活了30多，这种事情从未碰到过。我虽是身当三爷一个官，两袖八档不会做。我老六从小父母双亡故，全靠兄嫂抚养我。独自为少年无才难耕作，我只得深山冷坳当阿福。常言道，男子30正佳年，因此上拜托老衲没来做。说此话高高兴兴，嘿，夫妇有谁知，吵吵闹闹起风波。哎，我不做强盗不做贼，你当我把这些钱是从哪里来？没说理，翻山越岭去胡搞，风餐露宿老半夜，说啥遇到三件事，冰天雪地把拉回，老五是四季靠一冬，一冬能寄多少岁？80天不是吉凶半世间，进进出出出笼来。别人是洞房花烛身上戴，我老六是一场欢喜翻身被，10年心血化成灰，今生我想再把妻房配，我是娶妻不得翻千丈，翻落得一个强盗胚。啊！谢谢。下面有请38号杨景惠带来京剧《珠帘寨》选段《昔日有个三大贤》，请39号选手做好准备。谢谢。下面有请39号选手陈泽玲带来昆剧《牡丹亭》选段《寻梦》，请40号选手做好准备。谢谢。下面有请40号选手孙贤宇带来越剧《盘妻索妻》选段《洞房悄悄》，请41号选手做好准备。谢谢。接下来为大家公布33号到39号选手的最终得分。33号9.744分，34号9.692分，35号9.734分，36号9.8分，37号9.652分，38号9.744分，39号9.824分。恭喜以上几位选手。那么接下来，让我们有请41号选手王诗雨带来越剧《盘妻索妻》选段《娘子的为人真古怪》，请42号选手做好准备。 唉，娘子她终日愁云满面，不知她究竟为了何事？哦，今日乃是中秋佳节，不妨在桂花林中设下酒宴，以解娘子之愁。唉，娘子她怎么还不来呀？娘子的为人真古怪，好似庙中的观音呀菩萨。任凭我千言万语去劝慰，她对我真是个三那金玉话，事情虽小虽伤气，也何至愁肠不能讲。难道她另外有隐情？难道我只得罪了她？今日是中秋逢佳节，请娘子园中同来赏月华，谁能够解得娘子心中愁？就是万苦千难，我也愿受享。谢谢。40号选手最终得分9.682分。下面有请42号选手鲁俊佑带来京剧《文昭关》，请43号选手做好准备。啊，爹娘，我谢谢。41号选手最终得分9.674分。下面有请43号选手杨新瑞带来越剧《打金枝》选段《头戴玉冠压鬓旗》，请44号选手做好准备。谢谢。42号选手最终得分9.744分。下面有请44号选手沈柴义带来越剧《玉簪记》选段《舞拜》，请45号选手做好准备。 姑娘啊！啊，思念深。思拜娘莫牵挂。各取发愤本先生，一代高宗司马高凑来千年，看得真叫非凡恩非生。父拜姑娘啊！哎呀，众位姑姐呀！进去观中儿童，多蒙姑姐照了情，更与那超凡脱俗良辰美好一同行。寄我温暖暖一生。 谢谢。43号选手最终得分9.714分。下面有请45号选手聂可欣带来越剧《北帝王》选段《哭祖庙》，请46号选手做好准备。 破天荒。谢谢。44号选手最终得分9.65分。下面有请46号选手周炫琪带来婺剧《打金枝》选段《对子宴双双飞》，请47号选手做好准备。谢谢。45号选手最终得分9.558分。下面有请47号选手张子毅带来越剧《西厢记》选段《佳期》，请48和49号选手做好准备。 张先生，张先生，张先生。小姐是金星为星，桥下人在唱山声，风来剃头到新秀才。春宵一刻值千金，赚不了钱是荒。家安所说，浮生阳台。一个是半斤半醉，一个是半醉半推，一个是又酸又甜，一个是又甜一个是春意暖胃，一个是娇寂寞心。谢谢。46号选手最终得分9.762分。下面让我们有请48号选手徐雨桐、49号选手雨果带来越剧《九斤姑娘》选段《十只桶》，其中徐雨桐饰演九斤姑娘，雨果饰演张箍桶。请50号选手做好准备。 阿奴，阿奴啊！阿爹！阿奴，唱何哉，唱何哉？阿爹，唱啥个啦？阿奴。 我早上我去人家家门口看，我说是我去回去把家房，阿奴啊，一直上午一直啦，我到下午，想你好啊。阿爹，阿奴，是你我要哭是这种啦。阿爹，搿侬讲来我听听。 看不懂，听懂。天亮要哭，天亮懂。阿爹呀，今朝起来是要念咯。话语那俺只要哭是懂。谁是呢？阿爹在跟老王懂。啊？ 上路西山黄昏洞。打工打工都要用，电饭回来洗脚洞。话语那风呀声声有情啊洞。阿爹呀，阿奴个碗里 也一动啊。啊？是毛动啊？应该说错是毛啊动啊。说你他要呼吁给蝴蝶动，要呼吁的蝴蝶动。一个蝴蝶说个，一个蝴蝶是对我啊动。 要呼蝴蝶不开动，蝴蝶不开是真动啊，真动。话语那一对恩恩爱爱夫妻动，我侬阿奴是动不拉动。 夫妻洞中中的，谁是早干跳啥洞？阿爹，侬讲了八只洞，还有两只洞呢？搿两只洞是有福个难懂哉。搿侬讲来我听听。搿么侬听懂。 一句这洞名真难懂，当叫外国金丝啊洞，一道人家不通风，蝴蝶不开两头空。城里屋里细雨着，家家户户开窗户，春秋晚那冬晚着，一个皇帝坐大中。三家老子都用计，这是家开始闹哄哄啊。 地界东里呀烦呐，明朝谁家要风啊动，千军万马随风去，一只凤凰手当中，聪明的想长空啊，一年到夜闹哄啊啊吼。话语那一只鸡瓜洞，一根黄当上当中，一根尾巴冲天空，上头几松，高头不隆咚。零零起来满门头，问侬阿奴叫啥个啦洞？这样子东西贴贴贴，明朝谁家叫啥啊洞啊？阿奴啊，搿啥子洞阿爹谁会爹个腰间个双长腿宝，去拿出来。快点拿过啊，我不快巧，这这农民都是拿不到，去上个去长腿宝，是你了，要想拿我拿不到啊。 谢谢。47号选手最终得分9.754分。下面有请张朵眼带来越剧《双裂记》选段，《四野不见骨肉声》，请51号选手做好准备。谢谢。下面有请51号选手胡一奇带来越剧何文秀选段《桑园访妻》，请52号选手做好准备。 是啊。谢。48号选手最终得分9.706分，49号选手最终得分9.72分，50号选手最终得分9.8分。下面有请52号选手周轩宇带来越剧《追鱼》选段，《只听天鼓响声声》，请53号选手做好准备。谢谢。51号选手最终得分9.654分。下面有请53号周子涵带来越剧《情探》选段《三支香》，请54号选手做好准备。谢谢。52号选手最终得分9.766分。下面有请54号选手林笑雨带来越剧《白蛇传》选段《稻草》，请55号选手做好准备。谢谢。53号选手最终得分9.666分。下面有请55号选手周楚涵带来越剧《陆文龙》选段《归宋》，请56号选手做好准备。谢谢。54号选手最终得分9.804分。下面有请56号选手英慧琳带来越剧《西园记》选段，自从与张君见一面，请57号选手做好准备。谢谢。55号选手最终得分9.718分。下面有请57号选手张徐畅带来越剧《三看玉妹》选段《红日西沉风送凉》，请58号选手做好准备。谢谢。56号选手最终得分9.708分。下面有请58号选手沈思涵带来越剧《舞女拜寿》选段《冰冻路滑雪花飞》，请59号选手做好准备。谢谢。57号选手最终得分9.682分。下面有请59号选手楚徐熙带来越剧《张雨竹海》选段《闯海》，请60号选手做好准备。 小姐呀，小姐，你怎么还不来呀？啊。 小姐来了。啊，喜死了，长老之言难违背。为什么他笑我是个傻小人？为什么他问我人何是何意？小姐她的音容笑貌谁也知，她生活之情我哪忘记？她要我上火莫相欺，她要我再见见，她常常的眼中起，她一心我难言。莫非他上可有心还生的？莫非他言我有意把人计？对，一定是的。一定是的。张宇呀，张宇，你当真的好傻耶。多年来，我孤凤雁鹅飘四方，空谷未闻有南乡。多朝为知音未得情爱通，因此上我年过上官未觉我以为风流韵事非孤语，几人想梨花情缘从天降，情深直到新逢之初识张情深，我定要当面望端详。他到来，我要夜夜相侍凤求凰。 谢谢。58号选手最终得分9.768分。下面有请60号选手贝子月带来越剧《梁山伯与祝英台》选段回18，请61号选手做好准备。谢谢。谢谢。59号选手最终得分9.712分。下面有请61号选手鲍明玉带来越剧《北帝王》选段《哭祖庙》，请62号选手做好准备。谢谢。60号选手最终得分9.824分。下面有请62号选手叶昕诺带来越剧《断桥》，请63号选手做好准备。谢。61号选手最终得分9.748分。下面有请63号选手黄志鹏带来越剧《祥林嫂》选段，《我老六今年活了30多》，请64号选手做好准备。 我心好慌。我不说动。我会对你好的。家老派，谁认识你？让我回去，让我回去啊！ 哎，都是为老了呀，为什么是先不讲讲好呢？ 你们还不讲好，你们还会来抢我，还不讲好，讲到家老派，让我回去，让我回去啊！ 哎，真是天晓得了。我老六今年活了30多，这种事情从没碰到过。我虽是身上三家一处欢，强行把大我不会做。我老六从小不上网，全靠兄嫂养我。独自为少爷无才难耕种，我只得深山里熬当老虎。常言道，男子30成7年，因此上我拜托老辣妹来做。总之望高高兴兴配夫妇，有才子吵吵闹闹起风波。87？是87，你还不知道？我不做强盗不做贼，你当我87钱是从哪里来？没这里翻山越岭去无家，风餐露宿落半年。十三女当三千岁，冰天雪地把郎为，老夫是自己靠一动，一动能起多少财？87半是锦绣半是钱，平平凑凑凑拢拢来。别人是红房花烛成双对，我老六是一场欢喜万人悲。10年心血化成灰，今生莫想再把西方配，我是娶妻不成万千债，还落得一个强盗。谢谢。62号选手最终得分9.838分。下面有请64号选手陈彬瑜带来婺剧《辕门斩子》选段《穆桂英献宝》，请65号选手做好准备。遵命。行一步，来至在个中营帐下。喂喂喂，辕门外绑的是我个姑爷，哪一个好大胆个将他捉拿？我这里兵姑娘个绝不饶他。哎呀呀，不好哉，不妙哉，个辕门外绑的是我个姑爷个侬个冤家，快快下马个搭救与他，做一个喜儿喜，哈儿哈，谢谢哈个救命活菩萨。3000担。 3000担，干粮草辕门放下，不分明，人家兵士面安插。 降龙木。 降龙木。 那么我挂你。 好好伺候姑爷。 是啊。 我跪双辕门，心系肝胆。谢谢。63号选手最终得分9.756分。下面有请65号选手金盛瑞带来绍剧《于谦》选段，社稷为重，君为轻，请66号选手做好准备。 哇！千岁呀！谢谢。64号选手最终得分9.738分。下面有请66号选手李欣一带来越剧《珍珠塔》选段，《珍珠宝塔有七层》，有请。谢谢。65号选手最终得分9.746分。各位朋友，那么第六届浙江少儿戏曲小金桂荟萃暨第25届中国少儿戏曲小梅花荟萃浙江选拔到这里呢，将要告一段落了。 今天的34位小选手的表演也已经全部的完成。那么我们的工作人员呢，正在紧张地统计分数，同时呢，也要感谢各位评委老师的辛苦工作，谢谢。那么稍后啊，我们4点半将在这里举行颁奖典礼，同样呢，会有精彩的节目，请大家敬请期待。那么我们稍后再见。老李的话筒还没有。老李。快开始。 打字，带上换换。打字不能下去。老李。 开始，开始。看看关你们，关你们，再唱高一点。啊，没关系。尊敬的各位领导，各位来宾， 亲爱的观众朋友、戏迷朋友们， 大家下午好。风雅桐乡，人杰地灵， 民族文化代代传承。 这两天呢，我们在浙江省桐乡市举行了由浙江省戏剧家协会、桐乡市文化和广电旅游体育局、桐乡市文学艺术界联合会主办，由桐乡市文化艺术中心、桐乡市戏剧家协会、桐乡市文化馆协办，同时由浙江省文化馆、嘉兴市文学艺术界联合会、嘉兴市戏剧家协会协办的第六届浙江少儿戏曲小金桂荟萃暨第25届中国少儿戏曲小梅花荟萃浙江选拔。 浙江省戏剧家协会举办浙江少儿戏曲小金桂荟萃暨中国少儿戏曲小梅花荟萃浙江地区选拔活动已经有很多年。这是一项旨在培养戏剧新人、调动广大青少年儿童对祖国传统戏曲艺术兴趣与爱好的活动，取得了良好的社会效益，并被誉为戏曲艺术的希望工程。 现在啊，我们要在这里举行的就是第六届浙江少儿戏曲小金桂荟萃颁奖仪式。在这里呢，我们首先向大家介绍一下出席颁奖仪式的各位领导，他们是浙江省文联党组成员、书记处书记童银俊，欢迎您。浙江省戏剧家协会副主席、秘书长谢丽红，欢迎。桐乡市人民政府副市长徐建东，欢迎您。嘉兴市文联党组成员、副主席傅其红，欢迎。桐乡市文化和广电旅游局、体育局局长李兴荣，欢迎您。桐乡市文化和广电旅游体育局副局长吴云娇，欢迎您。桐乡市文联副主席楚万根，欢迎您。在这里，我们要向来自全省各地的领队、老师和选手们说一声辛苦了。本次比赛从2月初发动到今天，已经历经了3个多月的时间。从全省各地的初选到200多名选手参加个人节目的复选，最终评选出的65名选手参加了昨天和今天的决赛。2天的比赛精彩纷呈，从孩子们的身上，让我们看到了戏曲艺术的希望，也看到了传统文化的未来。下面就让我们首先来一起欣赏一个精彩节目，京剧《智取威虎山》选段《打虎上山》，由潘义成表演，掌声欢迎。有请。谢谢潘一成。那么接下来要颁发的是优秀个人节目称号。获得优秀个人称号的是张子萌、蒋子涵、周子涵、陈意涵、胡一奇、阮月、李明阳。 李子萌、沈柴义、王子轩、陈好、沈诗涵、李欣一、高欣子、吕珂瑶、鲁韵、王天宇、陆轩、邓德恩、商一涵、苗佳琪、黄真雅、聂可欣、苏雨晴、洪子妍。恭喜以上几位小选手。 请各位选手上台领奖。 我们有请浙江小百花越剧院一级演员陈英娜老师，浙江小百花越剧院一级演员陈毅老师为他们颁奖，掌声欢迎。好，请颁奖老师与获奖选手合影留念。好，请我们的颁奖老师和我们的小选手合影留念。好，谢谢各位，请入席。感谢几位小选手，恭喜你们。好，请各位选手入席。来，请小演员们入席就坐。 接下来由陈泽林为我们带来昆剧《牡丹亭》选段《寻梦》，掌声有请。欢迎。感谢陈泽霖。接下来要颁发的是优秀集体节目入围称号。获得优秀集体节目入围的是缙云县新碧初级中学婺剧《长征》，缙云县水南小学婺剧《穆桂英献宝》，蒲江县蒲阳第二小学婺剧《石玉镯》，嘉兴市府城教育集团戏曲联唱《裴磊出战梅花香》。请各位获得优秀集体节目入围称号的选手上台领奖。 掌声欢迎。让我们有请杭州市黄龙越剧团一级演员、中国戏剧梅花奖得主王庞娟老师，杭州市黄龙越剧团一级演员、中国戏剧梅花奖得主孟克娟老师上台为他们颁奖。掌声祝贺他们。请两位老师留步，两位颁奖老师留步。我们接下来要颁发的是，我们接下来要颁发的是集体节目小银桂称号颁奖。获得集体节目小银桂的节目有杭州市长寿桥小学京剧《沙家浜》、《军民鱼水情》，温州市中通国际学校越剧《小囡猜筒记》，余姚市萧东第一小学越剧姚剧《唱支山歌给党听》，有请上台领奖。请杭州市长寿桥小学、温州市中通国际学校、余姚市萧东第一小学负责人上台领奖。来，我们掌声再次响起，有请各位获奖的单位领导代表上台领奖。请我们的颁奖嘉宾。同时，请我们的颁奖嘉宾与我们的获奖选手合影留念，谢谢。 祝贺你们。好，感谢各位老师，请入席就坐。 好，那么接下来有请我们的周锦文为我们带来越剧情探选段《杨告》，掌声欢迎。 怎么了？什么？我吗？ 好，那么让我们掌声再次欢迎周锦文为我们带来《情探杨告》。怎么，我哭诉了半天，你们是一点都不理睬我，我要打你啊！ 感谢周杰文小朋友。 接下来我们要颁发的是获得个人节目小银桂称号的奖项。 获得个人小银桂称号的是杨景惠、叶浩聪、鲁俊佑、陈冰瑜、谢思琪、崔新哲、汤义子、雨果、周楚涵、杨新瑞、楚徐熙、殷慧琳、徐雨桐、许墨涵、李梓彤、孙贤宇、张徐畅、涂佳怡、陈楼颖、王诗雨。恭喜以上的几位选手，请上台领奖。 掌声欢迎。我们有请桐乡市文化和广电旅游局体育局副局长吴云娇、桐乡市文联副主席楚万根为他们颁奖。掌声有请。请颁奖嘉宾与小演员们合影留念。 掌声送给他们。 祝贺你们！ 好，感谢我们的颁奖嘉宾，请入席就坐，也请我们的小选手入席就坐，谢谢。 好，接下来我们要颁发的是优秀组织奖。获得优秀组织奖的是杭州市戏剧家协会、湖州市戏剧曲艺家协会、舟山市戏剧曲艺家协会、丽水市戏剧曲艺家协会、宁波市戏剧家协会、温州市戏剧家协会、嘉兴市戏剧家协会、绍兴市戏剧家协会、金华市戏剧家协会、台州市戏剧家协会。 请获得优秀组织奖的获奖代表上台领奖，有请。同时，有请浙江省文化馆副馆长、研究馆员王步伟，桐乡市文化和广电旅游体育局局长、文联主席李新荣上台为他们颁奖，掌声有请。让我们把掌声再一次送给我们获得优秀组织奖的获奖代表。也请我们的颁奖嘉宾与我们的获奖代表合影留念。 好，感谢各位，请入席就坐。 谢谢。那么接下来我们要欣赏的是由桐乡市文化艺术服务中心北港小学戏曲教学基地为我们带来越剧小戏《刘胡兰剪辫子》。 为迎接建党100年，传承红色革命精神，桐乡市实验小学教育集团北港小学创作了原创越剧小戏《刘胡兰剪辫子》。小戏从剪辫子这件小事入手，娓娓道来，寓教于乐，让同学们了解了一个更加可爱的刘胡兰。下面就请欣赏桐乡市实验小学教育集团北港小学表演的原创越剧小戏《刘胡兰剪辫子》。 掌声有请。 可是团里的模范，今天怎么还没有来？会不会出了什么事？ 能有什么事？一定是懒觉睡过头了。 啊？不会的，老虎来前来催姐姐，怎么会睡过头呢？ 咦，吴兰子来了。 团长，对不起，五爷，对不起。 你们两个怎么回事？迟到那么久，是不是睡过头了？ 不不不，团长，我们迟到是因为我这根长辫子。 辫子？ 对，一根辫子长又长。天天出门要梳到光。 辫子不是天天要梳的吗？怎么今天就忘了呢？ 我们辫子是鸡毛梳，今朝他出门走得忙，娘们自己来梳妆，姐妹俩只好笨手笨脚，七颠八倒，相互来帮忙。小姑娘爱漂亮，头发我们也不一样。我这人梳了两根麻花辫，他却梳不好，我这根辫子粗又长，粗又长。啊？你们笑什么笑？我都结束了，好不容易才把这辫子梳好。 今天回家，你们就把辫子剪了，免得又再迟到。 啊，剪了？那可不行。 为什么不行？尤其是你。 这，我这根辫子可是方圆百里都找不出这样长这样粗的第二个人。大家都说要找吴兰子，就找辫子最长的那一个就对了。我这根辫子可是出了名的，怎么能剪？ 我命令你必须剪。 我迟到了，可以做检讨，可你让我剪辫子可不行。 你， 我也不剪。 你们， 那这么多团员都有辫子，难道一个个都要剪掉吗？我们可不剪。 都说老吴兰是儿童团的标兵，现在看起来在有些问题上，吴兰子有待考验。 团长，考验我什么？ 实话说了吧，吴兰子，各位团员，从明天开始，我就要离开儿童团了。 啊，你要走？ 我是儿童团的团长，也是年纪最大的，村长要上山去接受新的工作任务，这个儿童团的团长就老吴兰来担当。不知道大家有没有意见？ 我们同意。自己要当团长啦。可是我， 吴兰子，各位团员。儿童团是党领导，要为革命事业吹响冲锋号。团长就是总指挥，从今后这千斤重担由你挑。 多谢团长教诲和指导，兰子我你的辫子遮住了视线，可怎么办？ 是啊。 要是敌人来了，难道你还对人家说：“等一等，我的辫子还没梳好”？ 啊？你要我做什么都行，可就是这辫子。 吴兰芝，听说你还交了入党申请书，你给大家念一念。 好。尊敬的党组织，我刘胡兰愿意为革命事业奉献一切，包括我的生命。 这就得考验了。 啊？ 你说你愿意为革命事业奉献一切，可明明要你去留一根辫子都不行。 是啊。团长的话我念深，刘胡兰不能光喊口号保守心。 感谢北港小学的几位小朋友。那么接下来我们要颁发的是优秀集体节目小金桂称号。获得优秀集体节目小金桂称号的是杭州市京都小学昆曲《玉树芝兰》，长兴县第二实验小学黄梅戏《女驸马》选段《谁料皇榜中状元》，桐乡市实验小学教育集团北港小学原创越剧小戏《刘胡兰剪辫子》，恭喜！ 有请各位获奖单位的代表上台领奖。同时，我们有请浙江省戏剧家协会副主席、秘书长谢丽红老师，嘉兴市文联党组成员、副主席顾其宏老师上台为他们颁奖。掌声热烈响起。请颁奖嘉宾与他们合影留念。好，感谢各位，请入席就坐。 谢谢。接下来我们要欣赏的是由林笑雨为我们带来越剧《白蛇传》选段《盗仙草》，掌声有请。谢谢，感谢林笑雨小朋友带来的精彩演出。最后，我们将要颁发的是个人节目小金桂金花称号。获得个人节目小金桂金花称号的是周锦文、叶新诺、陈泽玲、贝子月、潘奕成、林笑雨、周诗若、张朵眼、马雨涵、徐丹妮、沈思涵、周轩宇、周炫琪、沙漠、黄志鹏、吴思周、徐航怡、张子毅、鲍明玉、金盛瑞。恭喜以上几位小朋友。请金花们上台领奖。热烈的掌声再次送给他们。有请颁奖嘉宾，浙江省文联党组成员、书记处书记童颖俊，桐乡市人民政府副市长徐建东上台为他们颁奖，有请。让我们再一次把掌声送给我们的金花们。好，有请我们的颁奖嘉宾与金花们合影留念。再次祝贺你们！好，感谢各位。感谢。好，也请我们的金花下台休息，谢谢。那么接下来我们要欣赏到的是由贝子月为我们带来越剧《梁山伯与祝英台》选段回18，掌声有请。呀，做得对。就是去吃肉酸菜。欢欢喜喜唱起来呀，应该叫我花轿早去抬，那应该叫我两兄早相会呀。啊啊啊！四舅，叫四舅急忙赶路程。恨不得插翅飞到他庄。四舅，快来呀！ 感谢贝子乐。 尊敬的各位领导、亲爱的来宾、各位亲爱的朋友们，第六届浙江少儿戏曲小金桂荟萃暨第25届中国少儿戏曲小梅花荟萃浙江选拔到此就告一段落了。在这里，再次感谢各位领导的关心支持，感谢各位老师选手的用心参与，感谢所有工作人员的辛苦付出。 谢谢大家。同时，我们期待着推送全国的选手们能在第25届中国少儿戏曲小梅花荟萃中取得好的成绩。同时，我们也更期待着明年第七届浙江少儿戏曲小金桂荟萃暨第26届中国少儿戏曲小梅花荟萃浙江选拔，我们再见，朋友们， 再见。 再见。